มื่อกี้นี่ระเบิดไปเลย อันหนึ่งระเบิดบั้งไฟระเบิดเมื่อกี้นี่ นี่แหละงานบุญบั้งไฟ บ้านนายอเนี่ย เมื่อกี้นี่ระเบิดได้ บั้งไฟระเบิดบั้งหนึ่งได้ บั้งไฟล้ม กำลังลงมานะ กำลังลอยลงมา โอ้ บั้งไฟล้มเทิง ไฟล้ม ที่นี่ระเบิดนะ บั้งแรกที่ระเบิดนะ ไฟล้มเพิ่นระเบิดเมื่อกี้นี่ นี่เดี๋ยวงานบุญบั้งไฟบ้านนายอล่ะ ข้าปลาทองคำพาชม เอาเรื่องจริงผ่านจอ มาให้เบิ่ง เมื่อกี้นี่บั้งไฟระเบิดไป บั้งไฟแตกลง บั้งไฟแตก คนมากหน้าหลายตาได้มา งานบุญบั้งไฟอยู่ในท่งไฮ่ท่งนาพอได้อันนี้ ท่งนาแต่บ้านนายอ ที่สามครับ สอง คุณเดชสองใช่ไหมครับผม เวทีที่สาม สอง คุณเดชครับ ถ้าท่านพร้อมแล้วทำการจุดได้เลยครับผม เฮ้ย ขึ้นเลย มันจะไปใกล้ไปเลยได้บอกว่า รุ่นมาช่วยในภาครุ่นเลยของเรา มันก็ใกล้ มันมีหุบ ลุง เครื่องเสียงมันนั้นดังนะฮะ เครื่องเสียงมันนั้น เครื่องเสียงนั้น มันบ่เหมาะสม อยู่ด้านนี้ ด้านนี้ ถ้าคุณมันนั้นนะ บ่เป็นนะ เครื่องเสียงเขาเจ้าบ่รู้เรื่อง ลุงมาชวนมาทำบุญ เครื่องเสียงนั้นหลาย ผู้ข่าว ระเบิดอีกแล้ว ระวังเด้อ โอ้ย เด็กน้อยยังอยู่บ่ตามเครือห้วยหั้นเนาะ ผู้ใหญ่ก็คือกัน ห่วงทั้งผู้ใหญ่ ห่วงทั้งเด็กน้อยเนาะค่ะเนาะ แล้วก็เว้าบ่ได้ฟังจักคนเนาะค่ะ บั้งไฟมันก็เริ่มสลุเริ่มแตกเนาะค่ะ จากเวทีบั้งไฟให้กันขยับออกนะครับ ไม่ให้ บั้งที่สองได้นี่ บั้งที่สองได้ อันตรายครับผม บั้งไฟแตกบั้งที่สองได้อันบริเวณนั้น ท่งไฮ่ท่งนาบ้านนายอหมดนี่ อย่าขยับเข้าไปใกล้หลาย มันอยู่เขตอภัยอันนั้นอยู่ เขตอันตรายเด้อ พวกกรรมการมันก็บอกได้ว่าจะมาใกล้หลาย ว่าซั่นจะแล้วมันแตกใส่มันว่ามัน แฮงเว้าไปแฮงพะเดียยับประจันเข้าไปเต็กเนาะ แม่นกว่า ผู้ข้าอยู่ไกลอยู่ได้ ผู้ข้าซื้อ อยู่ประมาณ 100 เมตรพุ้นละ ผู้ข้าปานทองคำคือสิบ่เข้าใกล้ปานใด ย้าน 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 แต่เอาภาพจริงผ่านจอ บั้งที่สองได้ บั้งไฟระเบิดมาในบ้านนายอมานี่ เวทีที่หนึ่งสร้อยคลองสองแม่นบ่ครับ ถ้าแม่นโบกมือ โอเค เวทีที่หนึ่งพร้อมแล้วจุดครับ เวทีที่สี่ ลมกำลังลงมาได้ ลม ลม ไฟลมกำลังลงมา ทีนี้ลมขึ้นแต่เฮิงก็ได้ มันกำลังลงมา ลมสองงานได้กำลังลงมา ไฟลมเนาะ ไฟลมกำลังลงมา ลมกำลังลงมาแล้ว ลมใหญ่ ลมใหญ่ ลมน้อย ไฟลมบ้านนายอ เปิดสองบั้งแล้ว มื้อนี้ผู้ข้าถ่ายติดคู่บั้ง ไว้ง่าย ระเบิดคู่บั้งกัน ได้คู่บั้งได้ มื้อนี้คัก มื้อนี้บรรยากาศ เวทีที่สี่ ถ่ายบั้งไฟ ได้เหยียบเลขสองใช่ไหมครับ บั้งไฟแตก ไว้ง่าย อยู่บ้านนายอ โอเคครับผม รอสักครู่นะครับ นี่นะ บั้งไฟลมบ้านนายอนะ ข้าปานคำพาชมเอาเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องบั้งไฟแตกบ้านนายอ ขึ้นไปแล้ว บ่แตก บ่แตก ตัวนี้บ่แตก ตัวนี้ ผ่านเคส ผ่านเคส ตัวนี้ไม่แตกครับ หลานอยู่ว่าเนี่ย บ่แตก เรียบ